열어갈 내 길 중 만약 이 길이 내가 걸어가고 있는 돌아서 갈 수밖에 없는 꼬부라진 길 이를지라도 딱딱해지는 발바다 걸어 걸어 걸어가다 보면 저 넓은 꽃밭에 누워서 난 쉴 수 있겠지 이수민! 만만치 않아요 이수민 만만치 않아요 이 노래 어디서 알았어요? 긴 노래 긴 노래 어디서 알았어요? 다시 이제 김영란씨 심각해졌어요 얼굴이 노래지셨어요 다른 분들이 잘하니까 이런 거 치고 나와야 돼요 갈게요 선배님 룰렛 돌려주세요 멈춰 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 두 번 다시 만나지 못해 보고싶단 말도 한마디 전하지 못한 채 세월이 세월은 자수는 너만 가는데 잊으려고 애를 써도 못 잊고 술잔을 붙잡고 사랑의 노래를 붙잡고 남자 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 남자의 특별인 월요 눈물이 미워요 눈물인데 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 아직 몰라요 근데 아직 몰라요 일단 뒤에서 대기하시는데 나머지 두 팀이 다 실패하면 다 세대결이고 만약에 두 팀 중에 한 팀만으로 성공하면 블락비가 다음 팀이 블락비이기 때문에 블락비가 성공하면 탈락입니다 자 블락비 나가세요 와 근데 블락비가 지금 승부욕이 올라올 대로 올라왔어요 블락비가 아 정말 저는 이 정도일지 몰랐는데 지금 땡 하니까 예스 그랬어요 자 중요한 순간입니다 블락비입니다 룰렛 돌려주세요 멈춰 이 노래 역시 어렵습니다 이 노래 역시 어렵습니다 아 인창정 씨 컴백했어요 임창정 씨 기다리겠습니다 너를 처음 본 순간 난 숨이 멎어버렸었지 하늘은 너라고 머릿속엔 시계종소리만 울려 하지만 침착해야지 정신 차리지 않으면 안 되는 순간이야 서두르면 망쳐버릴 테니까 서두르면 망쳐버릴 테니까 하나 둘씩 나의 손을 잡아봐 넌 이미 내 손을 잡았으니 나를 벗어날 순 없어 사랑 사랑할 거야 너만 좋아할 거야 나도 이렇게 만나지다니 사랑에 빠져버렸다니 사랑에 빠져버렸어 어 어 탈락핀 이렇게 되면서 안타깝지만 박연빈 씨와 김영란 씨는 탈락입니다 탈락입니다